วัสดีค่ะพี่น้อง มาเก็บผักลืมผัวค่ะพี่น้อง เอาไปแจ่วป่นค่ะ เก็บที่เก่าที่เดิมเนาะ ที่เคยขูดกะปู นี่ ได้หลายแฮงค่ะ ผักลืมผัว เป็นผักที่อร่อยของเขาอีหลีแหละ สมคำว่าผักลืมผัวอีหลีแหละ หญ้าก็สิหลายแน่เนาะ เฮาก็ค่อยไปเก็บเอาอยู่เฮือน ฮ้อนแดดค่ะ หลายค่ะ ก็สิมีงัวกินแหน่ บ่อนใดงัวกินเฮาก็สิบ่เอา เฮาสิเอาแต่หม่องที่มันออกเยอะ ฮอยงัวควายมันกิน งามแฮงพี่น้อง งาม นี่ค่ะ ได้หลายแฮง ขออนุญาตนั่งคลานเลย นี่ค่ะ ผักลืมผัวได้พอแจ่วอยู่ค่ะพี่น้อง ไม่รู้ว่าจะเอาไปตำป่นอีหยัง เก็บไปก่อน วันนี้ขอจบคลิปค่ะ บ๊ายบาย สวัสดีค่ะ